জাহাজ নয়, এবার সাগরের বুকে ভাসমান তেলের খনি বা মেগা প্ল্যাটফর্ম তৈরি করছে বাংলাদেশ। এতদিন বঙ্গোপসাগরে তেল গ্যাস খোঁজার জন্য আন্তর্জাতিক কোম্পানিগুলোর কাছ থেকে ড্রিলিং রিগ ভাড়া করতে হতো, আর তাতে চলে যেত হাজার হাজার কোটি টাকা বিদেশে। কিন্তু এবার अस्सलाम वालेकुम जी, वेलकम बैक टू माय चैनल। होप आप सब बिल्कुल ठीक-ठाक होंगे। मेरा नाम स्मैन है, आप देख रहे हैं स्मैन रिएक्शन बंगला। यहाँ पर जी बांग्लादेश ने काम शुरू कर दिया है। बांग्लादेश बनाने जा रहा है फ्लोटिंग ऑयल और गैस माइंस सी के ऊपर, बिल्कुल। यहाँ पे जी बांग्लादेश ने अब जो ऑयल और गैस है उसको निकालना शुरू कर दिया है और यहाँ पे आने वाले दिनों में बांग्लादेश में जो भी क्राइसिस चल रहे हैं उसको बिल्कुल ओवरकम कर लिया जाएगा। और यहाँ पे करंटली अगर पूरी दुनिया की सिचुएशन देखें तो हर किसी को ऑयल की ज़रूरत है, पेट्रोल की ज़रूरत है। तो बांग्लादेश इज़ गोइंग टू बी वन ऑफ द कंट्री कि जहाँ से ऑयल और गैस, नेचुरल गैस जो है वो निकाली जाएगी और उसको एक्सपोर्ट भी किया जाएगा। अभी आप लोगों के साथ मैं ये रिपोर्ट शेयर करने वाली, इस रिपोर्ट में मज़ीद डिटेल्स हैं, ये सारा कुछ कैसे हो रहा है, क्या प्रोसेसिंग है एंड एवरीथिंग। इसके बाद मज़ीद अहम पॉइंट्स पे बात करेंगे। चैनल पे न्यू है तो चैनल को सब्सक्राइब करें और बेल आइकॉन को क्लिक करें। सो चलते हैं, देखते हैं वीडियो। জাহাজ নয়, এবার সাগরের বুকে ভাসমান তেলের খনি বা মেগা প্ল্যাটফর্ম তৈরি করছে বাংলাদেশ। এতদিন বঙ্গোপসাগরে তেল গ্যাস খোঁজার জন্য আন্তর্জাতিক কোম্পানিগুলোর কাছ থেকে ড্রিলিং রিগ ভাড়া করতে হতো, আর তাতে চলে যেত হাজার হাজার কোটি টাকা বিদেশে। কিন্তু এবার বাপেক্সের জন্য দেশের নিজস্ব জ্যাকআপ রিগ তৈরির মেগা প্রজেক্ট হাতে নিয়েছে সরকার। জ্যাকআপ রিগ মূলত একটি বিশেষ ধরনের ভাসমান প্ল্যাটফর্ম, যার বিশাল লম্বা পা সমুদ্রের তলদেশে গেঁথে স্থিরভাবে দাঁড়িয়ে থাকে। এরপর এই প্ল্যাটফর্ম থেকে গভীর সমুদ্রে ড্রিলিং করে তেল ও গ্যাস উত্তোলন করা হয়। এটি শুধু একটি প্রযুক্তি নয়, বরং এটি কিভাবে কৌশলগত সম্পদ যা একটি দেশকে তার সামুদ্রিক সম্পদের উপর পূর্ণ নিয়ন্ত্রণ এনে দিতে পারে তা জানাবো আজকের এই ভিডিওতে। চলুন শুরু করা যাক। বাংলাদেশকে নিয়ে একটা কথা প্রচলিত আছে, তেল ও গ্যাসে ভাসছে বাংলাদেশ। তাহলে আমাদের দেশে কেন জ্বালানি সংকট? কেনই বা বছরে 1.5 লাখ কোটি টাকার তেল এবং 46,000 কোটি টাকারও বেশি এলএনজি আমদানি করতে হয়? কারণ আমাদের দেশে তেল গ্যাস আহরণের গবেষণা তুলনামূলক কম, আধুনিক যন্ত্রপাতি নেই। তবে এবার নড়ে চড়ে বসেছে বাংলাদেশ, কিনছে আধুনিক রিগ ড্রিলিং মেশিন। দেশে গ্যাস উৎপাদন বাড়ানোর লক্ষ্যে 2028 সালের মধ্যে মোট 52টি কূপ খনন ও 16টি কূপের ওয়ার্কওভার করবে রাষ্ট্রায়ত্ত প্রতিষ্ঠান বাংলাদেশ পেট্রোলিয়াম এক্সপ্লোরেশন অ্যান্ড প্রোডাকশন কোম্পানি লিমিটেড বা বাপেক্স। বর্তমানে বাপেক্সের মেশিনগুলো অনেক পুরনো ও অদক্ষ হয়ে পড়ে অন্তর্বর্তীকালীন সরকার বাপেক্সের সক্ষমতা বাড়াতে 2000 হর্স পাওয়ার সক্ষমতার রিগ ড্রিল মেশিনগুলো কেনার সিদ্ধান্ত নেয়। রিগ ক্রয়ের খরচ হবে 577 কোটি 23 লাখ টাকা, যার মধ্যে 520 কোটি টাকা দেবে সরকার, বাকি 57 কোটি টাকা বাপেক্স নিচ্ছ অর্থায়ন করবে। সূত্র আরও জানায়, নতুন গ্যাস কূপ খনন, মূল্যায়ন কাম উন্নয়নের পর্যায়ক্রমে আরও রিগ মেশিন কেনা হবে। এই প্রকল্পকে ব্লু ইকোনমির গেম চেঞ্জার বলা হচ্ছে এবং এর পেছনে যথেষ্ট যুক্তিও রয়েছে। প্রথমত, নিজস্ব রিগ থাকলে বিদেশি কোম্পানির উপর নির্ভরতা উল্লেখযোগ্যভাবে কমে যাবে। এতদিন যেসব কাজে বিপুল বৈদেশিক মুদ্রা ব্যয় হতো তা এখন সাশ্রয় হবে। দ্বিতীয়ত, এই রিগ ব্যবহারের ফলে বাপেক্স নিজের জনবল দিয়ে সাগরে ড্রিলিং করতে পারবে, ফলে দেশীয় জনবল ও প্রযুক্তিগত দক্ষতা বাড়বে, যা ভবিষ্যতে আরও বড় প্রকল্প বাস্তবায়নে সহায়ক হবে। তৃতীয়ত, এটি দেশের জ্বালানি নিরাপত্তা নিশ্চিত করার পথে একটি বড় পদক্ষেপ। ভূতাত্ত্বিক ও জ্বালানি বিশেষজ্ঞদের মতে বঙ্গোপসাগর এখনও অনেকাংশেই অনাবিষ্কৃত। পার্শ্ববর্তী দেশ ভারত, মিয়ানমার ইতিমধ্যেই সমুদ্র থেকে গ্যাস ও তেল উত্তোলনে সফল হয়েছে, যা এই অঞ্চলে জ্বালানি সম্পদের সম্ভাবনার ইঙ্গিত দেয়। বাংলাদেশের সামুদ্রিক এলাকাগুলোতেও একই ধরনের ভূতাত্ত্বিক কাঠামো বিদ্যমান, কিন্তু আমাদের রাষ্ট্রীয় সিদ্ধান্ত আর অবহেলায় এই অমূল্য সম্পদ ধরাছোঁয়ার বাইরেই রয়ে যায়। তবে সমুদ্রে এবার আশার আলো দেখছে বাংলাদেশ, বিশেষ করে জ্যাক আপ রিগ তৈরির মেগা প্রজেক্টকে ঘিরে। এই প্রকল্পের মাধ্যমে বিদেশি কোম্পানির উপর নির্ভরতা শূন্যের কোঠায় নেমে আসবে, বাঁচবে বিপুল পরিমাণ বৈদেশিক মুদ্রা। নিজেদের সাগরের সম্পদ এবার নিজেদের হাতেই উঠবে, যা আমাদের জ্বালানি সংকট চিরতরে দূর করতে পারে। প্রিয় দর্শক, আজ এ পর্যন্তই। দেখা হচ্ছে পরবর্তী ভিডিওতে।
ততক্ষণ পর্যন্ত মহান আল্লাহ তাআলা সবাইকে ভালো রাখুক, সুস্থ রাখুক। আল্লাহ হাফেজ। ओके जी, ये रिपोर्ट आप लोगों ने देखी है। बांग्लादेश ने जो है लाइक यहाँ पे बे ऑफ बंगाल में जो कंपनीज़ हैं उनसे ड्रिलिंग मशीन्स जो हैं वो लाइक हायर की हैं बेसिकली। और यहाँ पे जो गैस और तेल की जो ठीक है कि फाइंडिंग जो है उसको स्टार्ट कर दिया गया है, क्योंकि एवरीवन नोज़ कि बे ऑफ बंगाल में गैस और तेल के जो ठीक है ज़खायर हैं वो मौजूद हैं, ठीक है। तो यहाँ पे अब बांग्लादेश एक स्पेशल किस्म की जो सी बेड है फ्लोटिंग वो तैयार करेगा, जिससे मदद मिलेगी इसको ढूँढने में। सो यहाँ पे बांग्लादेश ने एक बहुत बड़ी इन्वेस्टमेंट जो है वो पुट ऑन कर दी है, एक इन्वेस्टमेंट डाल दी है कि अब जिसके बाद बांग्लादेश के लिए पॉसिबल हो सकेगा कि बांग्लादेश बे ऑफ बंगाल से नेचुरल ऑयल और गैस को निकाल सके, उसका निर्माण कर सके और अपनी कंट्री में उसका इस्तेमाल कर सके एंड लेटर ऑन बांग्लादेश इसको एक्सपोर्ट भी कर सकेगा। तो करंटली काफ़ी ज़्यादा कॉम्प्लिकेटेड सिचुएशन बनी हुई है पूरी दुनिया की। विश बांग्लादेश के लिए बेहतर हो और जो भी चल रहा है ठीक है, क्योंकि अमेरिका की नज़र होती है हर किसी के रिसोर्सेज पे। तो यहाँ पे बांग्लादेश को आई थिंक इन चीज़ों को सीक्रेट भी रखना चाहिए। आप लोग क्या कहेंगे? आप लोगों का क्या कहना है? जो भी कहना चाहते हैं लास्ट में बताएं कमेंट सेक्शन में। वीडियो को लाइक शेयर लाजमी करें। अपना ख्याल रखें। आई विल सी यू टिल देन, टेक केयर, अल्लाह हाफिज़। नेचुरल ऑयल और गैस को निकाल सके, उसका निर्माण कर सके और अपनी कंट्री में उसका इस्तेमाल कर सके एंड लेटर ऑन बांग्लादेश इसको एक्सपोर्ट भी कर सकेगा। तो करंटली काफ़ी ज़्यादा कॉम्प्लिकेटेड सिचुएशन बनी हुई है पूरी दुनिया की। विश बांग्लादेश के लिए बेहतर हो और जो भी चल रहा है ठीक है, क्योंकि अमेरिका की नज़र होती है हर किसी के रिसोर्सेज पे। तो यहाँ पे बांग्लादेश को आई थिंक इन चीज़ों को सीक्रेट भी रखना चाहिए। आप लोग क्या कहेंगे? आप लोगों का क्या कहना है? जो भी कहना चाहते हैं लास्ट में बताएं कमेंट सेक्शन में। वीडियो को लाइक शेयर लाजमी करें। अपना ख्याल रखें। आई विल सी यू टिल देन, टेक केयर, अल्लाह हाफिज़।